వెల్కమ్ టు సుమన్ టీవీ. నమస్తే జకీర్ గారు. వస్తున్నామే సార్, ఈరోజు కాపు సమావేశం, వైసీపీ నిర్వహించిన కాపు సమావేశం అయితే జరిగింది. దాని తర్వాత ప్రెస్ మీట్లో కూడా చాలా వరకు అంటే పవన్ కళ్యాణ్ గారి మీదనే ఎక్కువగా వీళ్ళు సెటైర్ వేసినట్లుగా మాట్లాడుతూ ఉన్నారు. జనాల్లోకి ఇప్పుడు వస్తున్న వార్తల ప్రకారం సోషల్ మీడియాలో చాలా ట్రోల్ అవుతున్న దాని ప్రకారం చూస్తే అంటే లేదు, ఒక్క పవన్ కళ్యాణ్ గారిని ఎదుర్కోవడానికి దాదాపుగా 30 నుంచి 40 మంది కాపు నాయకులు ఏకమై ఈ విధంగా ఆయనను టార్గెట్ చేస్తూ ఉంటే రేపు అనే రోజు అది వైసీపీకే నష్టమై జనసేన పార్టీ లాభపడుతుంది అనే వారి శాతం ఎక్కువగా ఉంది. సో ఇదంతా చూస్తూ ఉంటే మీకేమనిపిస్తుంది యాజ్ ఏ సీనియర్ జర్నలిస్ట్గా? ఒక వ్యక్తిని ఎదుర్కోవడానికి దాదాపుగా 30 నుంచి 40 మంది నాయకులు ఏకమైతే ఏ విధంగా ఉంటుంది? అంటే ఇప్పుడు అక్టోబర్ 15వ తేదీన వైజాగ్ టూర్లో జరిగిన ఇన్సిడెంట్స్ ఏవైతే ఉన్నాయో సంఘటనలు, ఆ సంఘటనల తర్వాత జరుగుతున్న పరిణామాలు ఇవన్నీ మనం చూస్తున్నదంతా. సో విశాఖపట్నంలో పవన్ కళ్యాణ్ని అక్కడ ఆపడము, లేదా ఇది అప్రకటిత హౌస్ అరెస్ట్ లాగా ఆయనను హోటల్ నుంచి బయటికి రానివ్వకుండా చేయడము, తర్వాత అంతకు ముందే మంత్రులపైన రాళ్ల దాడులు సంథింగ్ దాడులు జరగడము, ఈ కేసులలో చాలామందిని అరెస్ట్ చేయడం, ఇది పవన్ కళ్యాణ్ సంబంధించిన మనుషుల్ని, జనసేన పార్టీ కార్యకర్తల్ని వాళ్ళని మళ్ళీ విడుదల చేయించడము, ఇవన్నీ. ఆ తర్వాత మంగళగిరి జనసేన కార్యకర్తల సమావేశం, నోవాటెల్లో చంద్రబాబు నాయుడుతో సమావేశం. ఇప్పుడు ఈ మొత్తంలో చూస్తే ఏంటంటే వైజాగ్ ఇన్సిడెంట్స్లో కూడా అధికార పార్టీ వైసీపీ ప్రభుత్వము వైపు నుంచి ఏదైనా తప్పిదం ఉందేమో నాకు అనిపిస్తుంది. అంటే అక్కడి నుంచే వైజాగ్లో ఎప్పుడైతే పవన్ కళ్యాణ్ టార్గెట్ చేశారో, పవన్ కళ్యాణ్కు ఎంత బలం ఉందో నాకు తెలియదు కానీ, లేదా 2019లో వచ్చిన ఓట్ షేర్ చూసినా, లేకుంటే గడిచిన ఈ 3 ఏళ్లలో ఆయనకు పెరిగిన గ్రాఫ్ లేదా బలం ఎంత ఉందనే అంచనా అనేది పక్కన పెడితే, ఆయనను ఎక్కువ చేయడము వీళ్ళ వలన ఎక్కువ అయ్యాడు. ఇప్పుడు మీకు ఒక స్థాయిలో ఉన్నాడు అనుకున్నాం పవన్ కళ్యాణ్, మీరు ఏం చేశారు? పవన్ కళ్యాణ్ని ఇంకా గ్రాఫ్ పెంచారు. ఓకే, అది తెలియక చేశారా, తెలిసి చేశారా, అవగాహన లేకుండా చేశారా మనకు తెలియదు. అదే గతంలో అంటే ఒక సింపతి అనేది ఏమైనా వర్కౌట్ అవుతుందా? గతంలో జగన్మోహన్ రెడ్డి గారు ప్రతిపక్షంలో ఉన్నప్పుడు లేదు ఆయన మీద కేసులు పెట్టడము, తర్వాత ఇంట్లో వారిని రోడ్డు మీదకి తీసుకొని రావడము, ఇట్లాంటివన్నీ జరిగాయి. అయ్యో పాపం అనే సింపతి కూడా అక్కడ వైసీపీ మీద అంటే జగన్మోహన్ రెడ్డి గారి మీద వర్కౌట్ అయింది. అదే ఇక్కడ కూడా ఏమైనా వర్కౌట్ అయ్యే విధంగా ఉందా? అంటే పవన్ కళ్యాణ్ గారిని ఒక్కరిని చేసి ఇలా మూకుమ్మడిగా ఆ సామాజిక వర్గంతోనే తిట్టించడం కావచ్చు, ఎదురుదాడి చేయించడం కావచ్చు, ఇట్లా చేయడం వల్ల జనసేన ఏమైనా లాభపడుతుందా? జనసేనకు రాజకీయంగా ప్రయోజనం కల్పించే విధంగా ప్రభుత్వం చర్యలు ఉన్నాయంటున్నా నేను. అదే చెప్తున్నాను, నా ఆర్గ్యుమెంట్ కూడా అదే, నా అనాలిసిస్ కూడా అదే. జగన్కి నేను చెప్తున్నాను కదా, ఆయన బలం ఎంత పెరిగిందనే అంచనాకు నేను పోవట్లేదు దాంట్లో డెప్త్లోకి. కానీ ఆయనకున్న సైజు నుంచి ఆయన పెంచారు వీళ్ళు. ఆయన కులం వాళ్ళనే పేరినాని, ఇంకొక అంబట్టాంబం, ఇంకొక వీళ్ళందరినీ ప్రవేశపెట్టి వీళ్ళందరినీ ఉసిగొలిపి వీళ్ళ ద్వారా తిట్టించడం అంటే, ఇప్పుడు కాపుల్లో కూడా డివిజన్ వచ్చేస్తుంది కదా. ఇప్పుడు మన వాళ్ళని తిట్టుకోవడం ఏమిటి అనేది కూడా వస్తుంది. సో దాంట్లో పవన్ కళ్యాణ్కి వచ్చే సింపతి ఫ్యాక్టర్ ఎంత అనేది ఒక పాయింట్ అయితే, అసలు వైసీపీకి ప్రతికూలమైన పరిస్థితులు ఏర్పడే అవకాశం ఉంటుంది పర్టికులర్ కమ్యూనిటీలో. వైసీపీ అధినేత జగన్ ఈ రకంగా ఎందుకు చేస్తున్నాడు? మన వాళ్ళతో అంటే ఇప్పుడు ఏమంటాం దాన్ని, మన వాళ్ళతోనే మన వేళ్ళతో మన కన్ను పొడిచిన చందంగా ఈ రకంగా పవన్ కళ్యాణ్ పట్ల మీకు ఎందుకు ఇంత ఆగ్రహము, ఎందుకు ఇంత కసి? ఇప్పుడు పవన్ కళ్యాణ్ నథింగు, అతను అది సెలబ్రిటీ పార్టీ అని కాపు నాయకులు మాట్లాడుతుంటారు, వైసీపీ కాపు నాయకులు. అది జనసేన కాదు, సెలబ్రిటీ సేన అని, అతను సెలబ్రిటీ పార్టీ అని రకరకాలుగా విమర్శలు చేస్తుంటారు. వీకెండ్ నాయకుడు అంటుంటారు, లేదా ఇంకేమిటి ఏదో ప్యాకేజీ స్టార్ అంటుంటారు, ప్యాకేజీ మాస్టర్ అంటుంటారు, లీడర్ అంటుంటారు, సంథింగ్. ఇది సరే రకరకాల విమర్శలు ఎవరు చేస్తున్నారు? మళ్ళీ కాపు లీడర్లే. అదే వేరే రెడ్డి సామాజిక వర్గం నుంచి కానీ, లేదా కమ్మ సామాజిక వర్గం నుంచి కానీ, లేదా ఇంకొక సామాజిక వర్గం నుంచి చూడండి మీరు, ఏమి రావు. కాపు సామాజిక వర్గం నుంచి కాపు సామాజిక నాయకుడిని తిట్టిస్తున్నారు. ఈ తిట్లు, ఈ విమర్శలు, ఆరోపణలు ఏమవుతున్నాయి? అల్టిమేట్గా మీకు పవన్ కళ్యాణ్ పట్ల ఇప్పుడు ఎంత అంటే కాపుల్లో ఎంత బలం ఉంది ఏంటనేది నేను చెప్పలేను. ఎందుకంటే లాస్ట్ టైం అంటే 2019లో
కాపులకు సంబంధించిన మొత్తం ఓటు బ్యాంకులో 10 to 15% ఆయనకు వచ్చాయి. ఎవరికి? పవన్ కళ్యాణ్కు పోలైనాయి. అటువంటప్పుడు ఇప్పుడు ఎంత ఉందో తెలియదు, మనకు ఎంత రేజ్ అవుతుందో తెలియదు. బట్ వీళ్ళు చేస్తున్న యాక్టివిటీ వల్ల అది వీళ్ళకే బూమరాగే అవకాశం ఉంది. వీళ్ళకి అది అర్థం కావట్లేదు. ఓకే, దానివల్ల పవన్ కళ్యాణ్కు సింపతి పెరుగుతుంది. అదే మన వాడిని ఇట్లా ఈ రకంగా ఎందుకు తిరుగుతున్నారు అంటే, ఇప్పుడు పవన్ కళ్యాణ్ నిన్న ఏం మాట్లాడాడు పొలిటికల్ అఫైర్స్ కమిటీ మీటింగ్ తర్వాత అంటే, వాళ్ళు ఏ భాషతో మాట్లాడుతున్నారో నేను అదే భాషతో మాట్లాడాను, నేను చెప్పు చూపిస్తే తప్పేంటని కూడా అన్నాడు. చెప్పు చూపించడాన్ని చాలా గట్టిగా సమర్థించుకున్నాడు. చెప్పు ఎవరు చూపెట్టాడు? ఎవరైతే తనని ఈ పెయిడ్ ఆర్టిస్ట్ అనో లేకపోతే ఇంకేంటి ప్యాకేజ్ స్టార్ అనే ఎవరైతే అంటున్నది ఎవరు? మళ్ళీ కాపులను తాను తిట్టడాన్ని కూడా తను సమర్థించుకున్నాడు. ఎవరు? పవన్ కళ్యాణ్ చాలా బలంగా సమర్థించుకున్నాడు. ఇక్కడ ఓటర్లకు సంబంధించిన సమస్య లేదు. మళ్ళీ ఇక్కడ చూడండి, ఆలోచించండి. అసలు ఓటర్లు ఏం ఆలోచిస్తున్నారు, ఓటర్లకు ఏం కావాలి, కాపు సామాజిక వర్గానికి సంబంధించి ఇప్పుడున్న వాళ్ళు ఎటువంటి పరిస్థితిలో ఉన్నారు, వాళ్ళ అవకాశాలు ఏంటి, లేకుంటే నిజంగానే వైసీపీ అధికార పార్టీకి సంబంధించిన కాపు నాయకులు చెప్తున్నట్టు అన్ని రంగాల్లో వాళ్ళు నిజంగానే ఈ 3 ఏళ్లలోనే వాళ్ళు పూర్తిగా మిగతా వాళ్ళకంటే వాళ్ళ జీవన ప్రమాణాలు పెరిగాయా లేదా అనే చర్చ రావాలి. ఇప్పుడు ఇదంతా ఓటు బ్యాంకుల కోసం జరుగుతున్న తాపత్రయం అండి. అంటే ప్రతిపక్షాలు చేయడం అంటే జనరల్గా కూడా అర్థం చేసుకోవచ్చు. కానీ అధికార పార్టీ అయి ఉండి అట్లా అణిచివేత ధోరణి ఒకవైపు నిర్బంధం లాంటి వ్యవహారాలు చేయడం, అణిచివేయడము, అప్రజాస్వామిక పద్ధతులు అనుసరించడము, ఆ తర్వాత వచ్చి అదే కులం వాళ్ళతో తిట్టించడము, దాంతో పవన్ కళ్యాణ్ రివర్స్ అవుతున్నాడు. అవును, నేను చెప్పు చూపెట్టిన తప్పేంటని ఆయన అంటున్నాడు. ఇప్పుడు మళ్ళీ కాపులు అంతా కూడా వైసీపీ సంబంధించిన కాపులు, మళ్ళీ దీంట్లో ఏంటి జనసేన కాపులు, వైసీపీ కాపులు, తెలుగుదేశం కాపులు, ఈ కాపులో ఇన్ని అంటే కాపులను పూర్తిగా కాపులనే కాదు జనరల్గా కూడా ఉన్న ఏ కులమైనా కూడా పార్టీల వైజ్గా విడదీస్తూ ఉన్నారు ఇప్పుడు. అంతే కదండి. మరి విభజించి వాళ్ళు తమ ఓటు బ్యాంకులుగా మలుచుకోవడమే వీళ్ళ స్కీమ్ అంతా. అన్నీ ఏ పార్టీ అయినా అదే పార్టీ పనిచేస్తుంది. జనసేన ఒక్కటే కొంత డిఫరెంట్గా మాట్లాడుతున్నప్పటికీ కూడా వాళ్ళ టార్గెట్ కూడా కాపులే ఉన్నారు. ఎందుకు నేను చెప్తున్నాను కదా, ఉభయ గోదావరి జిల్లాలు కావచ్చు, కృష్ణా గుంటూరు కావచ్చు, ఉత్తరాంధ్ర కావచ్చు, ఈ బెల్ట్ బాగా కాపు సామాజిక వర్గం కానీ కొంత బీసీలు శెట్టి బల్జా లాంటి వాళ్ళు కానీ బాగా ఉన్నారు కనుక ఎట్లా చేయాలి ఏంటనేది పవన్ కళ్యాణ్ ఏదో మొత్తం మీద కసరత్తు చేస్తున్నాడు. పవన్ కళ్యాణ్ ఏం చేసినా ఏం చేయకపోయినా నేను చెప్పాను కదా, వైజాగ్ ఇన్సిడెంట్ తర్వాత ఆయన సైజును మాత్రం పెంచారండి వీళ్ళు. చంద్రబాబు కంటే కూడా జనసేన పార్టీ ఇవాళ ఎందుకు మీకు ఒక గొప్ప ప్రతిపక్షంగా మీకు అనిపిస్తుంది అంటే ఎక్కువ టార్గెట్ చేయడం వల్ల కూడా ఈ వైసీపీ అనేది నష్టం జరుగుతూ ఉందన్నమాట. జనసేన పార్టీని ఎక్కువ టార్గెట్ చేయడం వల్ల. ఎక్కువ టార్గెట్ చేస్తే ఏమవుతుంది, మీరు బలహీన పడుతున్నట్లు లెక్క. మీకు కనుక బలం ఉంది ఆ పర్టికులర్ కమ్యూనిటీస్లో లేదా ఆ పర్టికులర్ సెక్షన్ సంబంధించిన ప్రజల్లో అనుకుంటే అసలు ఇక సమస్య రాదు కదా. మీరే కాపుకు సంబంధించిన ఒక నాయకుడిని పవన్ కళ్యాణ్ పట్టి తిట్టిపోసి దుమ్మెత్తిపోసి మళ్ళీ మీరే ఒక సమావేశం పెట్టి దాంట్లో కూడా మళ్ళీ పవన్ కళ్యాణ్ టార్గెట్ చేసి మమ్మల్ని తిట్టాడా అట్లా చేస్తాడా ఇట్లా చేస్తాడా అని అనడం వల్ల పవన్ కళ్యాణ్కి పోయి నష్టమే లేదు. పవన్ కళ్యాణ్కి సంబంధించిన ఆయన అనుకూలమైన కాపులంతా కూడా ఆయనకు ఇంకా మళ్ళీ బాగా బలం ఇచ్చే అవకాశం ఉంటుంది, వెన్నుదన్నుగా నిలబడే అవకాశం ఉంటుంది. ఓకే సార్, ఓకే, చూద్దాం సార్ ఏ విధంగా మారబోతా ఉంది. మీరు అన్నట్లుగా ఈ విధంగా ఎదురుదాడి చేయడం వల్ల జనసేన మరింత బలపడుతుందా లేదా అయితే వేచి. థ్యాంక్ యూ సార్. థ్యాంక్ యూ.